މި ރަށަކީ ސިއްހީ މަރުކަޒުތަކުގެ ގްރޭޑުތަކުގެ ތެރެއިން އެންމެ މަތީ ގްރޭޑުގެ މަރުކަޒެއްގެ މަސައްކަތް ފެށިފައިވާ ރަށެއް. 30 އެނދުގެ ސިއްހީ މަރުކަޒެއްގެ މަޝްރޫޢު މި ދަނީ ކުރިއަށް. އަދި އަމަލީ ގޮތުން މާ ގިނަ މަސައްކަތްތަކެއް ނުހިނގިޔަސް، އޭގަ އަޅުގަނޑުމެން މިހާރު ފައިސާގެ އެޑްވާންސް ޕޭމަންޓްގެ ހުރިހާ ކަމެއް ނިންމި، އަމަލީ ގޮތުން ފެށުމުގެ ހުރިހާ ކަމެއް ހަމަޖެހިފައިވަނީ. މި މަޝްރޫޢުގެ ތެރެއިން ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން ހަވާލުކޮށްފައިވާ ޑިޒައިންގެ ތެރޭގަ ހިމެނޭ ޖާގަތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި 30 އެނދުގެ މަޝްރޫޢު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް ބޭނުންވާ އޮޕަރޭޝަން ތިއޭޓަރ، އައިސީޔޫ ވެސް ހިމެނޭނެ ކަން، ހިމެނުމުގެ ފުރުސަތު އޮތްކަން ކަމާ ބެހޭ ހެލްތް މިނިސްޓްރީގެ އެކްސްޕަރޓުން އަޅުގަނޑަށް ޔަގީންކަން ދެއްވާފަވާތީ، މި މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ 30 އެނދުގެ ހޮސްޕިޓަލެއްގެ ގޮތުގަ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން.